ำวันอาทิตย์ตี้ 17 เดือนมกราคม พุทธศักราช 2564 ขณะนี้เวลา 19 นาฬิกากับ 2 นาที 7 โมงกับ 32 นาที 1 ทุ่มกับ 32 นาที 19 นาฬิกา 32 นาที ก็ได้พักฟังข่าวสารบ้านเมืองจากกรมประชาสัมพันธ์เป๋นตี้เรียบร้อย ก็อยู่กับอาตมาภาพไปแถมเป๋นช่วงสุดท้าย ว่าจะเอาสาระธรรมะมาเพิ่มเติมหื้อศรัทธาญาติโยม มาผ่อเนื้อหาแล้วก็กั๋วจะบ่ตันจบ อย่างใดนั้นก็เอาไว้วันเสาร์หน้าเนาะ ศรัทธาญาติโยมเฮาก้อยมาปะมาปบกั๋นแถมกำนึ่ง สำหรับเรื่องราวของพาหุงมหากา ก็ยังบ่จบเตื้อนะ สำหรับสัจจนิคนธ์นี่ สัจจนิคนธ์นี่บ่จบเตื้อ เอาไว้วันเสาร์หน้า เสาร์หน้าก็จะเป๋นเสาร์วันตี้ 23 แล้วก็วันอาทิตย์ตี้ 24 เนาะ เฮาเถิงจะได้มาปะมาปบกั๋น ศรัทธาญาติโยมท่านผู้ฟัง เอาละเนาะ ป้อแม่ศรัทธาญาติโยมตังหลาย เมื่อมาปะกั๋นแล้วก็ขอเจริญปอน ช่วงนี้เป๋นช่วงสุดท้าย แล้วอาตมาก็จะลารายก๋าน เวลาประมาณ 19 นาฬิกา 55 นาที เปื้อตี้ว่าหื้อตางสถานีเปิ้นจะเตรียมตัดสัญญาณเข้ารายก๋านต่อไป รายก๋านต่อไป 2 ทุ่มไปนี่จะเป๋นรายก๋านธรรมะจากยอดดอย โดยท่านพระอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันอาทิตย์ เวลาตั้งแต่ 2 ทุ่มเป๋นต้นไป จ๋นเถิงเวลา 4 ทุ่ม ก็เจิญติดต๋ามฮับฟังกั๋นได้ เอาละเนาะ ศรัทธาญาติโยม ช่วงนี้ใผจะอู้จะจ๋า ช่วงแรกตะกี้โทรบ่ตัน จะโทรมาช่วงนี้ก็โทรมาหากั๋นได้ตี้หมายเลขโทรศัพท์ 0998366322 0998366322 ช่วงแรกตะกี้ก็ได้อยู่สี่สายเนาะ มีแม่ขจาร แม่อุ๊ยใส บ้านแม่ขจาร สายตี้สองก็แม่น้อย สุขสบาย สายตี้สามก็ป่าฮกฟ้า โยมเพ็ญศรี เพ็ญศรีอยู่ป่าฮกฟ้า ป่าฮกฟ้านี่อยู่อำเภอป่าซาง จังหวัดละปูน แจ้งเข้ามาว่าฟังชัดเจนดี ติดต๋ามทุกต๋น รายก๋านต่อไปก็ฟังเน่อ ท่านพระครูกัลยาณปราโมทย์ ท่านพระครูสถิตสารคุณ วัดหนองผาขาว แล้วก็ท่านอาจารย์วรรณชัย ชยานันโท ตางป่าซางนี่ก็ฟังได้หลายคลื่นเนาะ บ้านแป้นเรดิโอก็ได้ 96.25 ฮับสาย เจริญปอน เจ้า จากตางใด จากบ้านทาเน่อ โอ้ บ้านทา เป๋นบ้านทากาศ ทากาศ เป๋นก๋ำลังใจ๋หื้อตลอดเลย บ้านทากาศนี่ได้ยินแล้วบ่ บ้านทากาศนี่ เจ้า ได้ยินทีละ คลื่นหยังแม่ คลื่นหยัง เดี๋ยวมันบ่ได้ยินนะ แม่วันบ่ได้ยินนะ แม่วันนี่ สถานีเปิ้นสูนกั๋นไปได้ยิน ได้ยินเนาะ สถานีมีหลายตี้เนาะ เจ้า ฟังสถานีไหน คลื่นห้วยตองสัก 98 โอ้ 98.75 บ้านทา ไหลไปค่อยๆ อะ จับ สายทานวิทยุปุ๊บ โอ้ ก็เฮาก็หมายไว้ก่ะ เฮาได้ยินตี้ไหนเฮาก็หมายไว้หั้นก่ะ แต่บ่ได้ยินนั้น 98 บ่ได้ยินแล้วนะ แม่เจ๊าเนาะ แม่เจ๊าได้ยินก่อ แม่เจ๊าดี ตี 3 ตี 4 ตื่นฟังละ มัน 98 ตี 2 นี่เปิ้นบ่เปิดเตื้อแหละ เปิ้นเข้ารายก๋านตี 3 ก่ะ เปิดเพลง นั่นก่ะ แม่เจ๊านี่ได้ยินเนาะ เจ้า โมทนา เป๋นก๋ำลังใจ๋ตลอด สาธุ สถานีเปิดตี 3 นี่แม่ฟังตี 2 ก็ถ้าจะตี้อื่นก่ะฮะ คลื่นอื่นก่ะฮะ 0998366322 เจริญปอน ปิดวิทยุเหียกำก่อน เจริญปอน เจริญปอน ติดแล้ว ปิดวิทยุก่อน เออ อันนี้อู้บ่ฮู้เรื่องละ เวลาโยมโทรมา โยมจะต้องปิดวิทยุ แล้วก็อู้กับโทรศัพท์เพะนะ เสียงโทรศัพท์ติดปุ๊บ ก็ฟังตังลำโพงโทรศัพท์เพะกะ เฮาจะไปหนัวฟังวิทยุนะ มันจะงงนะ อาตมาอยู่เจียงใหม่เพะ ดอยหล่อเพะ กั๋วเสียงจะไปเถิงบ้านญาติโยม ถ้าเฮาไปหนัวฟังวิทยุนี่ อดอัด อดอัดอะเน่อ ฟังแบบฮู้ใต้ฮู้เหนือนะ อะหยังเป๋นหยังบ่ฮู้นะ ทุกต๋นอะเน่อ เวลาเปิ้นจัดรายก๋าน เวลาเฮาโทรร่วมรายก๋าน เฮาจะต้องปิดวิทยุ แล้วก็อู้กับโทรศัพท์ อู้จบปุ๊บ ก็ก้อยไปเปิดวิทยุฟังเสียงเฮาจะออกปู้นน่ะนะ อันนี้จะไปแนฟังก้าเสียงตั๋วเก่าออกวิทยุนี่มันบ่ใจ้เป๋นปัจจุบันนะ เสียงมันหน่วง หน่วงไปสักนาทีนี่นะ เอาเข้ามาแถมใหม่ 0998366322 เวลากดมากะแป๋งใจ๋ยาวๆ เหียหน้อยเนาะ ญาติโยมเนาะ คือมันตืดๆ หลายๆ เตื้อหน้อย เตื้อตืดสองตืดก็จะกดวางอะ เออ นะ เออ มันตืดตืดตืดเมินๆ หน้อย เจริญปอน ไหว้สาเจ้าต้าน โทรจากตังใด น้ำลัดเจ้า อ๋อ น้ำลัด มะแลงมะค่ำอี้ได้ยินชัดเหมือนเดิมเนาะ เจ้า อยู่ใก้หั้นดูต่างฟัง โทรง่ายหน้อยนึ่งมะค่ำเนี่ย เออ มันบ่หลายหรอ มันต้อมดี ตามเลยล่ะ ต้อมดีนะ เจ้า เออ ยินดีเน่อ เจ้า แม่หลวงใจ๋ เจ้า บ้านน้ำลัด เจ้า สาธุ สาธุ เออ เอ๊ะ เฮาได้ยินเปิ้นโทรมา เฮาก็ม่วน เฮาบ่ได้อู้คนเดียว ได้ยินโยมเปิ้นโทรมา อี้ก็ม่วนใจ๋ เออ บ่ได้นั่งอู้คนเดียวนะ เอา มีเข้ามาแถม 0998366322 0998366322 บ่ว่าไก๋ว่าใก้อะเนาะ ญาติโยม ตังเวียงป่าเป้ากา ตังวังเหนือกา ตังแม่สวยกา ตังเมืองพาน ตังพะเยาอี้นะ ญาติโยมจอมตอง เวียงหนองล่อง บ้านโฮ่ง ดอยหล่อ อันนี้ก่ำลังจะฮับอะ กดวางไปเหีย เอามาใหม่ มาใหม่ เจริญปอน ครับ อันแม่ขจารย์บ่ค่อยดีครับ ต้านครู อันหยังบ่ดี อันคลื่นวิทยุครับ โอ้ เสียงออกเลยครับ วิทยุดีกะ เครื่องเฮาบ่ดีกะ เครื่องของอันวิทยุครับ ก็วิทยุเปิ้นยังได้ยินกั๋นหมดแหละ ครับ เออ คลื่นแม่ขจารย์แม่นนะครับ เออ บ่ใจ้คลื่นเปิ้น มันเป๋นตาวิทยุของปี้อ้ายนะกะ อ๋อ เออ ครับ ลองผ่อวิทยุปี้อ้ายดีๆ นะเน่อ ครับ เออ ถ่านหมดกา หยังกา ลอง บ่หมดครับ เสียงมันออกเลยครับ เออ คนอื่น ต้องใช้อินเทอร์เน็ตให้ใครจะหลุดอ่ะ คนอื่นเปิ้นยังได้ยินเนาะ ครับ เออ เดี๋ยวลองฟังคนอื่นผ่อเนาะ ครับผม ถ้าคนอื่นโทรมาได้ยินก็แสดงว่าเครื่องโทรศัพท์บ่ดี เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุเกียรติ ศิลาพร ศรีเตี้ยเน่อ ฟังชัดเจนชัดแจ๋วดีเน่อเจ้า ตึงเมื่อเจ๊าเมื่อแลง เออ เมื่อตอนเสียวชัดแจ๋วหมดเจ้า เออ แจ๋วตลอดเนาะ เจ้า ตึงได้อาเสาแต่มันขึ้นจักอย่างอะ โอ้ ชัดเจนดี ดีกะ โทรกะติดง่ายโตยเจ้า ดีแล้ว เจ้า แม่แลงนี่นะ ติดต๋ามตลอดนะเจ้า ศิลาพร เออ ตังอันแม่ขจารย์เปิ้นอย่างใดหมู่เน่อ ลองเช็คพร้อมกำก่อน เดี๋ยวฟังคนโทรมานี่ฮู้เรื่อง 0998366322 เจริญปอน เจริญปอน ฟังโทรศัพท์นี่เน่อ เออ ฟังโทรศัพท์นี้เนาะ เออ อันนี้ก็บ่ฮู้เรื่องแหมแล้ว ลุ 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 อ้าว สายใหม่ เจริญปอน ครับ กราบนมัสการครับ อ้าว โทรจากตี้ไหน นี่จอมตองครับ นั่น จอม ลุกบางแสนนี่ โอ้ ต้าลุก ล่ำได้ยินโทรนะ ครับ ผมฟัง เอ๊ะ ฟังมาหลายปี๋แล้วครับ โอ้ ฟังมาเมินแล้วกา เมินนะครับ เดี๋ยวนี้ ตั้ง แต่พระอาจ๋ารย์สุเมธนั่นน่ะ โน่ เดี๋ยวบ่ได้ยินมาแต่ เออ เปิ้นออกเมื่อวันกะ วันปุ๊ดอะ ครับ มันออกวันปุ๊ดบ่าย 3 นะ เออ อ๋อ เปิ้น แต่ก่อนผมฟังเปิ้นเมื่อคืนเนี่ย เมื่อคืนเปิ้นบ่ได้มาละ เดี๋ยวเปิ้นสุขภาพเนาะ เมื่อคืนมันอิดมันหิวเอกอะ ครับ เออ ฟังขึ้น ฟังตี้ห้วยตองสักกะ ครับ ให้แม่ละแก่เนี่ย อ๋อ ชัดดีเนาะ ชัดเจนดีครับ ต้าลุกวังปาน โอ้ อนุโมทนา ผมฟังต้านแม่นๆ นะ เมินละ หลายปี๋ โอ้ 5-6 ปี๋แล้ว โอ้ เมินละลูก แต่บ่ได้โทรมา ต้องโทรพ่องเน่อ ครับผม โทรก็บ่ฮู้ว่าฟังอยู่เนาะ ครับ ฟังตลอดเลยครับ ยินดี ฟังในตี้นอนบ่ได้ฟังแม่ๆ นี่ โอ้ เออ ดีละ เดี๋ยวก็มีแหมนะ รายก๋านต่อไปก็มีแหมนะ ครับ เดี๋ยวอาจ๋ารย์วรรณชัย ดอยขุนแปะปะกะ แม่ได้ฟังแล้วมันจะบ่หมอยหลับ เออ ก็ดีกะ บ่เป๋นหยัง เฮาฟังไป เฮาก็หมอยหลับไป ซ้ำดีกะ เนาะ แม่ขะแจนนั่นหยังก็ ม่วนนะ ขะแจน นัดหยังก็เนาะ ปะ ตังเจียงฮาย ตังเมืองฝาง เออ ม่วนดีแต๊เนาะ ครับ หลากหลายดีแต๊ ครับผม เออ ยินดีเน่อ ครับ อันนี้ โอ้ ล่ำได้ยินโทร ต้าลุกวังปานนี่ เจริญปอน กราบไหว้สาเจ้า มันดับไปแล้วท่าน ฮะ ดับแต๊กะ เจ้า เออ เดี๋ยวนี้ดีแล้วบ่ บ่ดีเนี่ยเจ้า บ่ดีเตื้อ บ่ได้ยินเสียงเลยอะเจ้า เออ เดี๋ยวดูเช็ค เช็ค เจ้า กะหมอ เดี๋ยวเน่อ เออ ดับอย่างปี้อ้ายว่าแต๊กะนี่ เออ เดี๋ยวก่อนเนาะ 0998366322 อ๋อ ดับไปแต๊ อินเทอร์เน็ตเปิ้นถ้าจะหลุด แต่บางท่านเปิ้นก็ติดต๋ามตางอันโทรศัพท์เนาะ ติดต๋ามตางออนไลน์นะ โอ้ ก็ได้เปรียบอยู่ ฟังออนไลน์นี่นะ เออ ขึ้นตังปุ้นดักแซบลูนี่ 94.5 ยังได้บ่ฮู้เตื้อเน่อ ญาติโยมตังหลาย นะกา ยังวางสาย ยังดักปิ้งเนี่ย กู้เตื้อนี่ ปะโธ่ อดอัด อดอัดนี่ เดี๋ยวนี้แท้มีก้า 98.75 เนาะ 0998366322 อ้าว มีเข้ามา ญาติโยมโทรเข้ามาหากั๋น อาตมาจะอยู่ไปจ๋นเถิงทุ่มกับ 55 แล้วก็เตรียมตี้จะเข้ารายก๋านต่อไป ท่านอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ต๋อนนี้เวลาทุ่มกับ 46 นาที ญาติโยมติดต๋ามมาฟังอยู่ก็ขอเจริญปอนโทรเข้ามาร่วมรายก๋าน แจ้งผลก๋านฮับฟังก็ได้ ก็ส่วนใหญ่คงจะมีตี้เนี้ย 98.5 นี่นะ ท่า